민중의 분노가 폭발한 날, 황토현 전투. 1894년 4월, 조선의 부패한 정치와 외세의 침탈에 맞서 동학농민군이 봉기합니다. 그 첫 번째 격전지는 전라도 정읍의 황토현. 이곳에서 동학농민군은 관군과 처음으로 정면 충돌합니다. 농민군은 약 4,300명, 관군은 약 1,300명으로 수적으로 우세했지만 동학군은 뛰어난 조직력과 지형을 활용한 전술로 관군을 압도하며 승리를 거둡니다. 이 승리로 동학군은 전라도 전역으로 세력을 확장하게 되고 이후 장성 황룡촌 전투, 남원 전투 등에서 연전연승을 이어갑니다. 황토현 전투는 단순한 전투가 아닌 조선 민중이 불의한 권력에 맞서 싸운 역사적 분기점이었습니다. 재미로 시작하고 지식으로 남는 역사 이야기 구독, 좋아요 부탁드려요.